안녕하세요. 세월호 생존학생 장혜진입니다. 김수희입니다. 박재현입니다. 전혜린입니다. 전영수입니다. 박설비입니다. 세월호 참사가 일어난 지 벌써 7년이라는 시간이 흘렀습니다. 하지만 저희에겐 아직도 어제 일처럼 생생하기만 합니다. 그 순간을 기억하는 게 여전히 힘들지만 하늘에 별이 된 친구들에 대한 미안함과 또 그 친구들을 오랫도록 기억해준 수많은 분들에 대한 고마움 고마움 덕분에 저희가 용기를 낼 수 있었습니다. 이 자리를 빌려 여러분께 감사하다는 말을 전하고 싶습니다. 그날에 대한 아픔이 비단 저희들만의 웹스는 아닐 것입니다. 그럼에도 불구하고 친구들의 죽음이 허망하지 않도록 그 아픈 기억을 되돌아보고 잊혀가는 이름을 불러준 여러분 정말 감사합니다. 정말 감사합니다. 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 정말 감사합니다. 그 따뜻한 마음 잊지 않겠습니다. 영원히 기억하겠습니다. 함께해주세요. 감사합니다. 감사합니다. 감사합니다.